بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين، وبعد. ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. الأصول الثلاثة، ތިން އުޞޫލު ބަޔާން ކުރެވިފައިވާ ފޮތުގަ އަޅުގަނޑުމެން އެންމެ ފަހުން ބަލާލާފަ މިވަނީ ދެވަނަ އުޞޫލަށް. އެއީ ތިބާގެ ދީނަކީ ކޮބާހޭ؟ ދީނަކީ ކޮބާކަން މުޞައްނިފް ރަޙިމަހުﷲ ތަޢާލާ ބަޔާން ކޮށްދެވުމަށް ފަހުގަ، އިސްލާމް ދީން ބިނާވެގެން ވަނީ ފަސް ރުކުނެއްގެ މައްޗަށް ކަމާ، އެ ފަސް ރުކުނުގެ ދަލީލަކީ ކޮބާކަން އަޅުގަނޑުމެންނަށް ކުރީ ރޭގެ ފިލާވަޅުގަ އެނގިގެން ދިޔަ. އެގޮތުން ޝަހާދަތުގެ ދެ ކަލިމަ ހިތުގެ އަޑިން ގަބޫލުކުރުމާ ދުލުން ކިޔުމުގެ ދަލީލާ، ނަމާދާ، ރޯދަޔާ، ޒަކާތާ، ޙައްޖުގެ ދަލީލުތައް އަޅުގަނޑުމެންނަށް އެނގިގެން ދިޔަ. އެއަށް ފަހުގަ މިރޭ މިއޮތީ ހަމަ އެ އަސްލުގެ، ދެވަނަ އަސްލުގެ ދަށުން އިސްލާމް ކަން ބުނެދެއްވުމަށް ފަހުގަ، ދެން މުޞައްނިފް ރަޙިމަހުﷲ ތަޢާލާ އީމާންކަން ބުނެދެއްވަނީ. ވިދާޅުވަނީ، وإذا قيل لك وما الإيمان؟ ތިބާޔާ ސުވާލު ކުރެވިއްޖެއްޔާ ނުވަތަ ތިބާގެ ގާތުގަ ބުނެވިއްޖެއްޔާ، ކޮބާހޭ އީމާން ކަމަކީ؟ فقل، ތިބާ ބުނާށޭ، أن تؤمن بالله وملائكته وكتبه ورسله واليوم الآخر وتؤمن بالقدر خيره وشره من الله تعالى. އޭގެ ޖަވާބުގަ އީމާން ކަމަކީ ކޮބާތޯ އެހިއްޖެއްޔާ، ޖަވާބުގަ ވިދާޅުވާށޭ، އެއީ ﷲ އަށް އީމާންވުމާ، އެކަލާނގެ މަލާއިކަތުންނަށް އީމާންވުމާ، އެކަލާނގެ ބާވާލެއްވި ފޮތްތަކަށް އީމާންވުމާ، އެކަލާނގެ ފޮނުއްވި ރަސޫލު ބޭކަލުންނަށް އީމާންވުމާ، އާޚިރަތް ދުވަހަށް އީމާންވުމާ، ހެޔޮކަންކަމާ، ޤަދަރަށް، މާނަޔަކީ، ހެޔޮ މިންވަރާ ނުބައި މިންވަރަށް އީމާންވުމޭ، އަދި އާޚިރަތް ދުވަހަށް އީމާންވުމޭ. އެހެންވީމަ މި ހަ ކަންތައް މުޞައްނިފް ރަޙިމަހުﷲ ތަޢާލާ މި ބަޔާންކޮށްދެއްވަނީ އީމާން ކަމުގެ ކަންތައްތަކުގެ ގޮތުގަ އީމާންކަން ބުނެދެއްވަން ވެގެން. ފުރަތަމަ އަޅުގަނޑުމެން އީމާން ކަމުގެ ލަފްޒަށް ބަލާލާއިރުގަ، އީމާން ކަމުގެ ލަފްޒުގެ މާނަޔަކީ ތެދުކުރުން. އެހެންވީމަ އީމާންވުމޭ ބުނާ ބަހުގެ މާނަޔަކީ ހިތުގެ އަޑިން އެކަން ތެދުކޮށް ޤަބޫލުކުރުން. އެހެންވީމަ އެއީ އީމާންތެރިކަން. އީމާންތެރިކަމުގެ މާނައިގެ ތެރޭގަ އެބަ އާދޭ، ދުލުން ބުނުމާ، ހިތުން ޤަބޫލުކުރުމާ، ޢަމަލުން އެކަން ކުރުން. އެހެންވެގެން ޢިލްމުވެރިން އީމާންތެރިކަން ބަޔާން ކޮށްދެއްވަނީ، އެއީ اعتقاد بالقلب وقول باللسان وعمل بالجوارح. އެއީ ހިތުން ޤަބޫލުކުރުމާ، ދުލުން ހާމަކުރުމާ، އަދި ޢަމަލު ކުރުމޭ. އެ ތިން ކަންތައް އީމާން ކަމުގެ ތެރޭގައި ހިމެނޭނެ. ބައެއް ބޭފުޅުން އިތުރަށް ވިދާޅުވެފައިވޭ، އެ އީމާންތެރިކަމަކީ يزيد بالطاعة وينقص بالمعصية. ކިޔަމަންތެރިކަމުގެ ސަބަބުން އިތުރުވާ، އަދި އުރެދުމުގެ ސަބަބުން ދަށަށްދާ އެއްޗެކޭ، އުނިވާ އެއްޗެކޭ އީމާންކަމަކީ. މިތަނުގަ މުޞައްނިފް ރަޙިމަހުﷲ ތަޢާލާ މި ބަޔާން ކުރައްވަނީ އުޞޫލުލް އީމާން، އީމާންކަމުގެ އަސްލުތައް، އީމާންކަމުގެ ރުކުންތައް، އީމާންކަމުގެ އަގީދާގެ މުޅި އަސްލު އުޞޫލުތައް މި ބަޔާން ކުރައްވަނީ. އެހެންވީމަ މި އެއްޗެއްސަށް ވަކިވަކިން، މި ކަންކަމަށް ވަކިވަކިން އަޅުގަނޑުމެން ބަލާލާ އިރުގަ، ފުރަތަމަ ކަމަކަށް ފާހަގަކުރެވިފަ މިވަނީ ﷲ އަށް އީމާންވުން، أن تؤمن بالله. މި ހަ ކަންތަކުގެ ވާހަކަ ކުރީ ރެޔަކު އަޅުގަނޑު ބަޔާންކޮށްފަ ވާނެ. މި މަޝްހޫރު ޙަދީޘް، ޙަދީޘް ޖިބްރީލް. ޖިބްރީލް އަމީން އިންސާނެއްގެ ސޫރައިގަ ވަޑައިގެން، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އިށީނދެ ވަޑައިގެން، އެކަލޭގެފާނު ސުވާލުތަކެއް ކުރެއްވި، އިސްލާމް ކަމަކީ ކޮބާހޭ، އީމާން ކަމަކީ ކޮބާހޭ، އިޙްސާންތެރި ކަމަކީ ކޮބާހޭ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޖަވާބު ދެއްވުމުން، އެއީ صدقت، ތި ހެއްދެވީ ތެދުފުޅޭ، އެގޮތަށް ވިދާޅުވި. އެހެންވެ އެ ޙަދީޘުގަ، ޙަދީޘް ޖިބްރީލުގަ މި ރުކުންތަކުގެ ވާހަކަ، އީމާންކަމުގެ ވާހަކަ ބަޔާން ކުރެވިފަ ވޭ. މިތަނުގަ މުޞައްނިފް އީމާންތެރިކަން ބަޔާންކޮށްދެއްވަމުން ފުރަތަމަ ކަމަކަށް މި ވިދާޅުވަނީ، أن تؤمن بالله، ﷲ އަށް އީމާންވުމޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ﷲ އަށް އީމާން ވުމުގެ ތެރޭގަ ހަތަރު ކަމަކަށް އީމާންވުން އެބަ ހިމެނޭ. އެމަ ﷲ އަށް އީމާން ވުމުގެ ތެރޭގަ ހަތަރު ކަމަކަށް އީމާން. އެއްކަމަކީ، ﷲ ތަބާރަކަ ވަތަޢާލާ ވުޖޫދުގަ ވާކަން ވޮޑިގެން ވާކަމަށް އީމާންވުން. ކީރިތި ޤުރުއާނުގެ ޝަރުޢީ ދަލީލުތަކުގެ އިތުރަށް ބުއްދީގެ ދަލީލުތައް، ﷲ ތަބާރަކަ ވަތަޢާލާ ވުޖޫދުގަ ވާކަމުގެ ހެކިތައް އަޅުގަނޑުމެން ބަލާލި ކޮންމެ ދިމަޔަކުން ފެންނަން އެބަހުރި. މިއޮއް ބޮޑު ކާއިނާތު ހެއްދެވި ފަރާތެއް ނެތި ހިނގަމުންނެއް ނުދާނެ. އެހެމަ ކާއިނާތުގެ އިރުއަރާ އޮއްސުމާ ރޭދުވާ ތަކުރާރުވުމާ، އިންސާނުން ދުނިޔެއަށް އައުމާ، އިންސާނުން ނެތިގެން ދިޔުމާ، ގަސްގަހާގެހި ފަޅާ ހެދި ބޮޑުވުމާ، އެތަކެތި ވީރާނަވެގެން ދިޔުމާ، ދުނިޔޭގެ މި ބޮޑު ކާއިނާތު ހިނގާނެ ގޮތް އެ ހިނގަމުން ދަނީ ކޮންމެސް ފަރާތެއްގެ ބެއްލެވުމުގެ ދަށުން، ކޮންމެސް ފަރާތެއްގެ އުފެއްދެވުމުން. އެހެންވީމަ، މި ﷲ ތަބާރަކަ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތައް އަޅުގަނޑުމެންނަށް އިރުން ވެސް، ހަނދުން ވެސް، އަދި ވަށާގެންވާ ހުރިހާ ހިސާބަކުން ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވިގެންދޭ. އެހެންވީމަ، ޝަރުޢީ ދަލީލުތަކެއް އެބަހުރި، ހަމަ އެގޮތަށް މި ބުއްދީގެ ދަލީލުތަކެއް ވެސް އެބަހުރި، ކަލަކު ވޮޑިގެން ވާކަން، އެ ކަލަކީ ނުވަތަ އެ އިލާހަކީ ޙައްޤުވަންތަ ﷲ ތަބާރަކަ ވަތަޢާލާ. އެހެންވީމަ މިތާނގަ ބަޔާން ކުރެވިފަ މިވަނީ ﷲ އަށް އީމާން، ހަތަރު ކަމެއް އީމާންވުމުގެ ތެރޭގަ ހިމެނޭ. އެއްކަމަކީ ﷲ ވުޖޫދުގަ ވާކަން ވޮޑިގެން ވާކަމަށް އީމާންވުން. ދެން ދެވަނަޔަށް ﷲ ގެ ރައްބުވަންތަކަމަށް އީމާންވުން. އެއީ ރުބޫބިއްޔަތު. އެހެންވީމަ ﷲ ފިޔަވާ އެހެން ރައްބެއް ނުވާ ކަމަށް އީމާންވުން. އެހެންވީމަ އެންމެ ފުރަތަމަ ކުރީ ކޮޅުގަ ވެސް އިސްވެ ގޮސްފަވާނެ ރައްބެއްގެ ކިބާގަ ހުންނަ ސިފަތައް. އޭގެ ތެރޭގަ މި އުފެއްދެވުން، ޚަލްޤު ކުރެއްވުން، ފުރާނަ އެޅުއްވުން، މަރު ގެންނެވުން، ކާއިނާތުގެ ކަންކަން ހިންގަވާ ރާއްވާ ތަދުބީރު ކުރެއްވުން، މި ކަންކަން ކުރައްވާ ހަމައެކަނި ފަރާތަކީ ﷲ ތަބާރަކަ ވަތަޢާލާ ކަމަށް ޤަބޫލު ކުރުމަކީ ﷲ އަށް އީމާން ވުމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އެހެންވީމަ ރައްބުވަންތަ ކަމުގަ އެކަލާނގެ އެއްކައުވަންތަ ކުރުން. އެ މާނަޔަކީ އެހެން އެއްވެސް ރައްބެއް ނުވެޔޭ ބުނުން. الحمد لله رب العالمين. އަޅުގަނޑު ބުނަނީ ﷲ އަށް ޙަމްދު ހުއްޓޭ އެކަލާނގެ މުޅި ޢާލަމްތަކުގެ ވެރި ރައްބަކީ. އެހެންވީމަ ރައްބުވަންތަކަން ޤަބޫލު ކުރުން. ދެން އޮތީ ތިންވަނަ ކަމަކަށް އިލާހުވަންތަކަން ޤަބޫލު ކުރުން. އެކަލާނގެ ފިޔަވާ އެހެން ޙައްޤު އިލާހެއް ނުވޭ. އަޅުގަނޑުމެން މި ކިޔަނީތަ لا إله إلا الله، أشهد أن لا إله إلا الله. ތިމަންނަ ހެކިވަމޭ ޙައްޤު އެހެން އިލާހަކު ނުވާކަމަށް ﷲ ފިޔަވާ. އިލާހުން ބައިވަރު އެބަ އުޅޭ. އެކަމަކު ޙައްޤު އިލާހަކީ އަޅުކަން ކުރުން ޙައްޤުވާ ހަމައެކަނި ފަރާތަކީ ﷲ ތަބާރަކަ ވަތަޢާލާ. އެހެންވީމަ އުލޫހިއްޔަތު އެޔަށް މި ކިޔަނީ އިލާހުވަންތަކަން. އެހެންވީމަ އިލާހުވަންތަ ކަމުގަ ﷲ އެއްކައުވަންތަ ކުރުން. އެއީ އެކަލާނގެއަށް އީމާންވުމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. މި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުންނާ މައްސަލަ މި ޖެހުނީ މި އުލޫހިއްޔަތުގަ. ހަމައެކަނި އެއް އިލާހަކަށް އަޅުކަން ކުރަން ބުނާ ބުނުމުގަ. އެމީހުން ވެސް ޤަބޫލު ކުރޭ ﷲ ތަޢާލާ ވޮޑިގެން ވާކަން. އެއީ އެމީހުން ދުޢާ ވެސް ކުރޭ. ކީރިތި ޤުރުއާނުގަ ވެސް އެކަން އެބަ ބަޔާން ކުރެވިފަ އެބަވޭ. وَلَئِن سَأَلْتَهُم مَّنْ خَلَقَهُمْ لَيَقُولُنَّ اللَّهُ. އެބައިމީހުން އުފެއްދެވީ ކާކުހޭ މީހުންނާ ސުވާލު ކޮށްފިއްޔާ، އެމީހުން ބުނޭ ﷲ ހޭ. މާނަޔަކީ ﷲ ވޮޑިގެން ވާކަން، ވުޖޫދުގަ ވާކަން، އެމީހުން ވެސް މައްކާގެ މުޝްރިކުން ވެސް ކާފަރުން ވެސް ޤަބޫލު ކުރޭ. އެކަމަކު ﷲ ޤަބޫލު ކުރިޔަސް އަދި އެމީހުން މުއުމިނުންނަކަށް ނުވި. އެއީ ކީއްވެގެން؟ އެއީ އެމީހުން ޤަބޫލު ކުރޭ، ﷲ ޤަބޫލު ކުރުމާ އެކުގަ އެމީހުންނެއް ޤަބޫލެއް ނުކުރޭ، އަޅުކަން ޙައްޤުވާ ހަމައެކަނި ފަރާތަކީ އެކަލާނގެ ކަމަކަށް. އެހެން ވެގެން އެމީހުން އެހެން ފަރާތްތަކަށް އަޅުކަން ކުރީ. އެހެން ވެގެން އެމީހުން މުޝްރިކުންނަށް ވަނީ. ﷲ ޤަބޫލު ކުރިޔަސް މީހަކު މުޝްރިކަކަށް ވެދާނެ، އެއީ އެހެން ފަރާތްތަކަށް އަޅުކަން ޙައްޤުވާ ކަމަށް ޤަބޫލު ކުރަންޏާ. އެހެންވީމަ ތިންވަނަ ކަމަކީ އިލާހުވަންތަ ކަމުގަ މި ﷲ އެއްކައުވަންތަ ކުރުން، އިލާހުކަން ގަބޫލު ކުރުން. ހަތަރުވަނަ ކަމަކީ ﷲ ތަބާރަކަ ވަތަޢާލާގެ އިސްމުފުޅުތަކާ ސިފަފުޅުތަކަށް އީމާންވުން. ކީރިތި ޤުރުއާނާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން އެނގެން ހުރި، ޞައްޙަ މަގުން އެނގެން ހުރި ހުރިހާ އިސްމުފުޅުތަކާ ސިފަފުޅުތަކެއް އަޅުގަނޑުމެން އެޔަށް އެއްވެސް ކަހަލަ އެއްގޮތްކުރުމެއް، އެއްވެސް ފަރާތަކާ އެއްގޮތްކުރުމެއް ނެތި، އެ ސިފަފުޅުތަކުގެ ކައިފިއްޔަތު، އޭގެ ގޮތް ބަޔާން ކުރުމެއް ނެތި، އިންކާރު ކުރުމެއް ނެތި، އޭގެ މާނަޔަށް ދެކޮޅު ހެދުމެއް ނުވަތަ މާނަ ފޮރޮޅާލުމެއް ނެތި، އެ އޮތް ގޮތަށް ގަބޫލު ކުރުން. އެހެންވީމަ އެއީ ވެސް އަޅުގަނޑުމެންގެ ﷲ އަށް އީމާން ވުމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް، އެކަލާނގެ އިސްމުފުޅުތަކަށާ ސިފަފުޅުތަކަށް އީމާންވުން. އިސްމުފުޅުތަކާ ސިފަފުޅުތަކަށް އީމާން ވުމުގަ ޢިލްމުވެރިން ގެންގުޅުއްވާ ގަވާއިދަކީ ކީރިތި ޤުރުއާނުގެ މި އާޔަތް، "ليس كمثله شيء وهو السميع البصير." އެކަލާނގެއާ އެހެން އެއްވެސް އެއްގޮތް ފަރާތެއް ނުވެޔޭ، އެކަލާނގެއީ އައްސަވާ ވޮޑިގެންވާ، ބައްލަވާ ވޮޑިގެންވާ އިލާހެއް. އެހެންވީމަ، އެހެން ހުރިހާ ފަރާތަކާ އެކަލާނގެއާ އެއްގޮތްވަންތަކަން އަޅުގަނޑުމެން ނަފީ ކުރަން. އެކަމަށް އަޅުގަނޑުމެން އިންކާރު ކުރަން. ހަމަ އެއާ އެކުގަ އަޅުގަނޑުމެން އެކަލާނގެއަށް އެބަ ސިފަތަކެއް ސާބިތު ކުރަން. އެކަލާނގެ އައްސަވާ ވޮޑިގެންވާ އިލާހެއް، ބައްލަވާ ވޮޑިގެންވާ އިލާހެއް. އެހެންވީމަ މިސާލަކަށް، މި މީހުންގެ ތެރޭގަ އަޑުއަހާ މީހުން، ބަލާ މީހުން އެބައުޅޭ. އެކަމަކު ﷲ ގެ އެއްސެވުމާ ބެއްލެވުމާ ތަފާތުވާނެ. އެހެންވީމަ މި ބުނެވެނީ މަޚުލޫގުންނާ އެއްގޮތް ފަރާތެއް ނޫން އެކަލާނގެ. އެއްވެސް ހައިސިއްޔަތަކުން އެއްގޮތް ކަމެއް، ވައްތަރު ކަމެއް ނުވޭ. އެހެންވީމަ މި ހަތަރު ކަންތަކަށް އީމާންވުމަކީ ﷲ އަށް އީމާންވުމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. ﷲ ވުޖޫދުގަ ވާކަން، ވޮޑިގެންވާ ކަމަށް އީމާންވުމާ، އެކަލާނގެ ރައްބު ކަމަށް އީމާންވުމާ، އެކަލާނގެއީ ހައްގު އިލާހު ކަމަށް ގަބޫލު ކުރުމާ، އަދި ޤުރުއާނާ ސުންނަތުގަ ވާރިދުވެގެން އައިސްފަވާ އިސްމުފުޅުތަކާ ސިފަފުޅުތަކަށް އީމާންވުން. ދެން މިއޮތީ وملائكته، މަލާއިކަތުންނަށް އީމާންވުން. ﷲ ތަބާރަކަ ވަތަޢާލާ އުފެއްދެވި މަޚުލޫޤާތެއް މަލާއިކަތުންނަކީ. އެއީ ނޫރުން އުފައްދަވާފަވާ ބައެއް. ﷲ ތަބާރަކަ ވަތަޢާލާ އެ މަލާއިކަތުންގެ އަދަދު ﷲ މޮޅަށް ދެނެވޮޑިގެން ވަނީ. ވަރަށް ގިނަ އަދަދުގެ މަލާއިކަތުން ﷲ ތަޢާލާ ލައްވާފަވޭ. އެކަން އެނގެނީ ﷲ ތަބާރަކަ ވަތަޢާލާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިސްރާ މިޢުރާޖުގެ ރޭގަ އެކަލޭގެފާނަށް ބައިތުލް މަޢުމޫރަށް އުޑުގަވާ މަލާއިކަތުން އަޅުކަން ކުރައްވާ ގެކޮޅު ދައްކަވާލުން. އެތަނަށް ކޮންމެ ދުވަހަކު، ޙަދީޘްގަ ބަޔާން ކުރެވިފަ ވަނީ، ކޮންމެ ދުވަހަކު 70,000 މަލާއިކަތުން އަޅުކަމަށް ވަޑައިގަންނަވައި. 70,000، ކޮންމެ ދުވަހަކު 70,000 މަލާއިކަތުން. އެއިން އެއްވެސް ބަޔަކު ދެވަނަ ދުވަހަކަށް ތަކުރާރެއް ނުވޭ. އެހެންވީމަ އޭގެ މާނަޔަކީ ވަރަށް އަދަދު ގިނައި. ﷲ ތަބާރަކަ ވަތަޢާލާ އުފައްދަވާފަވާ މި ވަރުގަދަ މި މަލާއިކަތުން އެބޭކަލުންގެ އަދަދު އިންތިހާޔަށް ގިނަ. އެކަން އެ އަދަދު މޮޅަށް ދެނެވޮޑިގެން ވަނީ ﷲ ތަބާރަކަ ވަތަޢާލާ. މަލާއިކަތުންނަކީ ކުށެއް ނުކުރާ ގޮތަށް، ފާފަ ނުކުރެވޭ ގޮތަށް، ހަމައެކަނި ﷲ ތަބާރަކަ ވަތަޢާލާ ތަޙްމީދު ތަސްބީޙަ ބަޔާންކޮށް، އެ ކަންކަމަށްޓަކާ ޚަލްޤު ކުރައްވާފަ ވާ ބައެއް. މަލާއިކަތުންގެ ތެރޭގަ، މަލާއިކަތުންނަށް އީމާން ވުމުގެ ތެރޭގަ އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭ ކަންތައްތަކެއް އެބަ ހުރޭ. އޭގެ ތެރޭގަ އެއްކަމަކީ، މަލާއިކަތުންނަށް މި މަލާއިކަތުން ވުޖޫދުގަ ވާކަމަށް ގަބޫލުކުރުން، މަލާއިކަތުން ވާކަން ގަބޫލުކުރުން. އަނެއްކަމަކީ، މަލާއިކަތުންގެ ތެރެއިން ނަންފުޅުތައް އެނގޭ މަލާއިކަތުންގެ ނަންފުޅުތައް އަޅުގަނޑުމެން ގަބޫލުކުރުން. މިސާލަކަށް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ޖިބްރީލް، އެ ނަންފުޅު އެބަ އެނގޭ. އެހެންވީމަ މިސާލަކަށް އިސްރާފީލް ނަންފުޅު އެބަ އެނގޭ. އެހެންވީމަ ނަންފުޅުތައް އެނގޭ ބޭފުޅުންގެ އެ ނަންފުޅުތަކާ އެއްކޮށް އެއަށް ގަބޫލުވެ އީމާންވުން، އެކަން ގަބޫލުކުރުން. ހަމަ އެއާއެކުގަ ތިންވަނަ ކަމަކަށް އެ މަލާއިކަތުންގެ ސިފަފުޅުތަކަށް އީމާންވުން. އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ޙަދީޘްތަކުގެ އަލީގަ މަލާއިކަތުންގެ ސިފަފުޅު. އޭގެ ތެރޭގަ ބައެއް މަލާއިކަތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޖިބްރީލުގެފާނު ފެނިވަޑައިގެން އަސްލު ސޫރާގަ 600 ފިޔަފުޅާ އެއްކޮށް މުޅި އުދަރެސް ބެދިފަ ވަނިކޮށް، އެކަލޭގެފާނާ އެކުގަ. އެހެންވީމަ މި އެ ސިފަފުޅުތަކަށް އަޅުގަނޑުމެން އީމާންވެ ގަބޫލު ކުރުން. ހަމަ އެގޮތަށް މަލާއިކަތުންނަކީ މި ތަފާތު ސޫރައިގަ، އެބޭކަލުންގެ ސޫރަ، އާދަމްގެ ދަރިންގެ ސޫރައިގަ ބަދަލުވެވޭ ވާ ބައެއް. އެގޮތުން ބަލާއިރުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް އެއްފަހަރަށްވުރެން ގިނަ ފަހަރު މި އިންސާނުންގެ ސޫރައިގަ، އިންސާނެއްގެ ސޫރައިގަ ޖިބްރީލުލް އަމީން ވެސް ވަޑައިގެންފަ އެބަހުރި. އެހެންވީމާ، މަލާއިކަތުންނަކީ އިންސާނުންނަށް ފެނުމުގެ ފުރުޞަތު އޮންނަ ބައެއް. މި އެހެންވީމަ، މި ބަދުރު ހަނގުރާމައިގެ ދުވަހުގަ ބައެއް މީހުންނަށް މަލާއިކަތުން ފެނިފަވޭ. ދެން އަނެއްކާ އިންސާނެއްގެ ސޫރައިގަ ޞަޙާބީންގެ ގާތަށް ވަޑައިގަތީމަވެސް އެ ފެންނަނީ. އެހެންވީމަ މަލާއިކަތުން ފެނުމުގެ ފުރުޞަތަކީ އޮންނަ ފުރުޞަތެއް. އިނގޭތޯ؟ އެހެންވީމަ، މި މަލާއިކަތުންނަކީ އަނެއްކާ އެބޭކަލުންނަށް އީމާން ވުމުގެ ތެރޭގަ މި އެބޭކަލުންނަށް ޙަވާލު ކުރެވިފައިވާ ސިފަފުޅުތަކުގެ ތެރޭ ކަންކަމެއް ޙަވާލު ކުރެވިގެންވާ ކަމަށް. އެބޭކަލުންނަކީ އަޅުކަން ކުރާ ބައެއް، އެބޭކަލުންނަކީ ތަސްބީޙަ ބަޔާން ކުރާ ބައެއް، ތަޙްމީދު ބަޔާން ކުރާ ބައެއް ﷲގެ. އެބޭކަލުންގެ ތެރެއިން ވަކި ބޭފުޅުންތަކަކަށް، ވަކި ބަޔަކަށް، ވަކި ޚާއްޞަ ކަންކަމެއް ވެސް ވަނީ ޙަވާލު ކުރައްވާފަ. އެގޮތުން ޖިބްރީލުގެފާނަށް ވަނީ ވަޙީގެ ކަންކަން ޙަވާލު ކުރައްވާފަ. މީކާއީލުގެފާނަށް ވަނީ ވާރޭ ފެނުގެ ކަންކަން ޙަވާލު ކުރައްވާފަ. ވާރޭ ވެއްސެވުމާ ގަސް ފެޅުމުގެ ކަންކަން އެކަލޭގެފާނަށް ވަނީ ޙަވާލު ކުރައްވާފަ. އެގޮތުން މަލަކުލް މައުތު، މަރު ހިއްޕެވުމަށް ޓަކާ އެކަލޭގެފާނަށް އެ މަސްއޫލިއްޔަތު ވަނީ ޙަވާލު ކުރައްވާފަ. އިސްރާފީލުގެފާނަށް ވަނީ ޤިޔާމަތްވުމުން ތާޅަފިލި ފުންމާލެވުމުގެ ޒިންމާ ޙަވާލު ކުރައްވާފަ. ނަރަކަ ބެލެހެއްޓުމަށްޓަކާ މަލާއިކަތަކު ލައްވާފަވޭ. މައިންގެ ބަނޑުގަ މި ކުދިންނަށް ފުރާނަ އެޅުއްވުމާ، ރިޒްގު ލިޔުއްވުމާ ކަންކަން ޙަވާލުވެފައިވާ މަލާއިކަތުން ވޭ. މަރުވުމަށްފަހުގަ ކަށްވަޅުގަ ސުވާލު ކުރައްވާނެ ދެ މަލާއިކަތުން ކަނޑައަޅުއްވާފަވޭ. އަދި އަޅުގަނޑުމެން ކުރާ ޢަމަލުތައް ލިޔުއްވާނެ މަލާއިކަތުން ވެސް ދެ މަލާއިކަތަކު ކަނޑައަޅުއްވާފަވޭ. އެހެންވީމަ، މަލާއިކަތުންނަށް އީމާންވުމުގެ ތެރޭގަ މި އެބޭކަލުން ވުޖޫދުގަ ވާކަމާ، އަދި އެބޭކަލުންގެ ސިފަފުޅުތަކަށް އަށާ މި އީމާންވުމާ، އެބޭކަލުންގެ ޢަމަލުތަކަށް ކުރައްވާ ކަންތައްތަކަށް އީމާންވުން ވެސް ހިމެނިގެން ވޭ. އެހެންވީމަ މި މަލާއިކަތުންނަށް އީމާންވުމުގެ ތެރޭގަ އަޅުގަނޑުމެން އެކަންކަން ޤަބޫލު ކުރަން އެބަޖެހޭ. މަލާއިކަތުންގެ ޢަދަދު ކުރިން ދެންނެވުނުހެން އެ ﷲ ތަބާރަކަ ވަތަޢާލާ މޮޅަށް ދެނެވޮޑިގެން ވަނީ. ދެން އެއާ އެކުގަ ދެން މި އަންނަނީ وكتبه، ﷲ ބާވާލެއްވި ފޮތްތަކަށް އީމާންވުން. ފޮތްތަކަށް އީމާންވުމުގެ ތެރޭގަ، ފޮތަކީ އެއީ ވަޙީ، ﷲ ތަބާރަކަ ވަތަޢާލާ ބާވާލެއްވި ފޮތްތައް. އެހެންވީމަ ފޮތަށް އީމާންވުމުގެ ތެރޭގަ އެކަލާނގެ ބާވާލެއްވި ފޮތްތަކުގެ ތެރެއިން ފުރަތަމަ ކަމަކީ ފޮތް ބާވާލެއްވި ކަމަށް އީމާންވުން، އެ ބާވާލެއްވި ފޮތްތައް އެއީ ޙައްޤު ފޮތްތައްކަން ޤަބޫލުކުރުން. އެއާ އެކުގަ ނަން އިނގޭ ފޮތްތައް އެ ނަންތަކުން ޤަބޫލުކުރުން. މިސާލަކަށް ކީރިތި ޤުރުއާން، ޤުރުއާން މުޙައްމަދުގެފާނުގެ މައްޗަށް ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މައްޗަށް ބާވާލެއްވި ކަން، އެކަމަށް އީމާންވުން. ހަމަ އެގޮތަށް މިސާލަކަށް މި ތައުރާތު، މޫސާގެފާނުގެ މައްޗަށް ތައުރާތު ބާވާލެއްވި ކަމާ، ޢީސާގެފާނަށް އިންޖީލު ބާވާލެއްވި ކަމާ، ދާއޫދުގެފާނަށް ޒަބޫރު ދެއްވުނު ކަމާ، އިބްރާހީމްގެފާނަށް ޞުޙުފް ބާވާލެއްވުނު ކަމާ، މިހެން ގޮސް މި އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުން އެނގެން ހުރި މި ފޮތްތަކުގެ ނަންތަކާ އެއްކޮށް އެއަށް އީމާންވުން. އެހެންވީމަ ފޮތްތަކަށް އީމާންވުމުގެ ތެރޭގަ މި އެ ޙައްޤު ފޮތްތަކެއްކަމާ، އެ ފޮތްތަކުގެ ތެރޭގަ ނަން އެނގޭ ފޮތްތަކަށް ތަފްޞީލު ގޮތެއްގަ އީމާންވުމާ، ނަން ނޭނގޭ ބާވާލައްވާފަ ހުރި އެއްޗެއްސަށް އެއަށްވެސް ޖުމްލަ ގޮތެއްގަ އީމާންވުން. ދެން ހަމަ ތިންވަނަ ކަމަކަށް އެ ވަޙީގެ ތެރޭގަ ހުރި ކަންކަން ތެދުކުރުން. ވަޙީގަ ހުރި ކަންކަން ތެދުކުރުން. މިސާލަކަށް ޤުރުއާނުގަ ބަޔާން ކުރެވިފަވާ ހުރިހާ ޚަބަރެއް، ހުރިހާ ވާހަކައެއް އެއީ ތެދު ޙައްޤުކަން ޤަބޫލު ކުރުން. ހަތަރުވަނަ ކަމަކަށް ފޮތްތަކަށް އީމާންވުމުގެ ތެރޭގަ ހިމެނޭ އެ ވަޙީއާ އެއްގޮތަށް ޢަމަލު ކުރުން. ވަޙީއާ އެއްގޮތަށް ޢަމަލު ކުރުން. އެހެންވީމަ މި އެނގިވަޑައިގަންނަވާނެ ކީރިތި ޤުރުއާން ބާވާލެއްވުމާ ވިދިގެން، ކުރިން ބާވާލެއްވި ހުރިހާ ފޮތްތަކެއްގެ ޙުކުމްފުޅުތައް ވަނީ މަންސޫޚު ކުރެވިފަ. އެހެންވީމަ، ދެން ކީރިތި ޤުރުއާން ފިޔަވާ އެހެން ފޮތެއް، އެހެން ވަޙީއެއް ނެތް ޢަމަލު ކުރާކަށެއް، އެއަށް އަޅުގަނޑުމެން ޢަމަލު ކުރަން ޖެހެނީ. އެހެންވީމަ، އޭގަ ބަޔާން ކުރެވިފަވާ ހުރިހާ ޚަބަރެއް ތެދު ކުރަން ޖެހޭ، އޭގަ ވާ ހުރިހާ އެއްޗަކަށް އަޅުގަނޑުމެން ޢަމަލު ކުރަން ޖެހޭނެ. އެހެންވީމަ، އެއީ ފޮތްތަކަށް އީމާންވުމުގެ ތެރޭގަ ހިމެނޭ ކަންކަން. ދެން މިއޮތީ ورسله، ރަސޫލު ބޭކަލުންނަށް އީމާން. ރަސޫލު ބޭކަލުންނަކީ ﷲ ތަބާރަކަ ވަތަޢާލާ މީސްތަކުންނަށް ތެދުމަގު ދެއްކެވުމަށްޓަކާ ޝަރީޢަތެއް ދެއްވާފަ، އެ ޝަރީޢަތް މީސްތަކުންނާ ހަމަޔަށް ފޯރުކޮށްދެވުމުގެ މަސްއޫލިއްޔަތު ޙަވާލު ކުރައްވާފަ ފޮނުއްވެވި ފިރިހެނުންތަކެއް. އެމަ ހުރިހާ ރަސޫލު ބޭކަލުންނަކީ ވެސް ފިރިހެނުން. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަކީ އެންމެ ފަހުގެ ރަސޫލާ، އެންމެ ފުރަތަމަ ރަސޫލު ބޭކަލަކީ ނޫޙު ޢަލައިހިއްސަލާމް. ރަސޫލު ބޭކަލުންގެ ތެރޭގަ އުލުލް ޢަޒުމުގެ މަތިވެރި ފަސް ރަސޫލު ބޭކަލުން ހިމެނިވަޑައިގަންނަވާ. އެއީ ނޫޙުގެފާނާ، މި އިބްރާހީމްގެފާނާ، މުޙައްމަދުގެފާނާ، ޢީސާގެފާނާ، މޫސާގެފާނާ. މި ފަސް ބޭކަލުންނަކީ އުލުލް ޢަޒުމް، މާނަޔަކީ ޢަޒުމް ވަރުގަދަ މާތް ފަސް ރަސޫލު ބޭކަލުންގެ ގޮތުގަ ނަންދެވިފަވާ ފަސް ބޭކަލުން. ދެން ތިއްބެވި ރަސޫލު ބޭކަލުންނަކީ ވެސް ހަމަ މާތް ބޭކަލުން. މި ހުރިހާ ބޭކަލުންގެ ތެރެއިން އެންމެ މާތް ބޭކަލަކީ އެންމެ ފަހުގެ މި އުއްމަތުގެ އަޅުގަނޑުމެންގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެކަލޭގެފާނަށް ފަހުގަ ރަސޫލު ބޭކަލަކު، ނަބީ ބޭކަލަކު އައުމެއް ނުވޭ. އެހެންވީމަ، މި ރަސޫލު ބޭކަލުންނަށް އީމާންވުމުގެ ތެރޭގަ ގަބޫލު ކުރަން ޖެހޭ ކަންތައްތަކުގެ ތެރޭގަ އެއްކަމަކީ، އެބޭކަލުން ހައްގު ގޮތުގަ ކަން ވަޑައިގަތީ ﷲ އެބޭކަލުން ރަސޫލުކަމާގެން ފޮނުއްވިކަން. ދެން ދެވަނަ ކަމަކަށް، މި އެބޭކަލުންގެ ނަންފުޅުތައް އެނގޭ ބޭފުޅުންގެ ނަންފުޅުތަކާ އެކުގަ އީމާންވުން، އެކަންކަން ގަބޫލު ކުރުން. ތިންވަނަ ކަމަކަށް، މި އެބޭކަލުން ގެނެސްދެއްވި ހުރިހާ ޚަބަރެއް ތެދުކުރުން. އެބޭކަލުން ވިދާޅުވި ހުރިހާ ބަސްފުޅުތަކެއް އެއީ ތެދު ހައްގު ކަމަށް ގަބޫލުކުރުން. ހަތަރުވަނަ ކަމަކީ، އެބޭފުޅުން އެ ޝަރީޢަތަކާގެން ވަޑައިގެންނެވި ޝަރީޢަތްތަކަށް ފުރިހަމަޔަށް އަޅުގަނޑުމެން ޢަމަލުކުރުން. އެހެންވީމަ މީ ރަސޫލު ބޭކަލުންނަށް އީމާން ވުމޭ ބުނީމާ ހިމެނޭ ހަތަރު ކަންތައް. އަޅުގަނޑުމެން މީހަކު ރަސޫލު ބޭކަލުންނަށް އީމާން ވެއްޖާމެ ބުނުމަކުން އަދި ނުފުދޭ. މި ކަންކަން ފުރިހަމަ ވީމަ ހަގީގީ މާނާގަ ރަސޫލު ބޭކަލުންނަށް އީމާންވި ކަމަށް ވާނެ. ދެން އޭގެ ފަހުގަ މި އަންނަނީ واليوم الآخر، އާޚިރަތް ދުވަހަށް އީމާންވުން. އާޚިރަތް ދުވަހަށް އީމާން ވުމޭ ބުނާ ބަހުގެ މާނަޔަކީ، އާޚިރަތަކީ ވާނެ ކަމެއްކަން ގަބޫލުކުރުން. އާޚިރަތް ދުވަސް އެބަ އަންނަކަން. އެއީ އާޚިރަތް ދުވަސް މި ކިޔަނީ އެންމެ ފަހު ދުވަސް. އާޚިރު މާނައަކީ އެންމެ ފަސް. އެ ދުވަހަށް ފަހުގަ ދެން އެހެން ދުވަހެއް ނާންނާނެ. އެހެންވީމަ އެއީ ޤިޔާމަތް ދުވަސް، އެއީ އާޚިރަތް ދުވަސް، ތަފާތު ނަންތަކުން އެ ދުވަހަށް ނަންދެވިފަ ވޭ. މި ދުވަހަށް އީމާންވުމުގެ ތެރޭގަ ހިމެނޭ ކަންކަމަކީ ކޮބާތޯ ބަލާއިރުގަ، އެއްކަމަކީ އެ ދުވަހަކީ އަންނާނެ ދުވަހެއްކަން ތެދުކޮށް ގަބޫލު ކުރުން. ދެން އެ ދުވަހުގަ ހިނގާނެ ކަންކަމަށް އީމާންވެ ގަބޫލު ކުރުން. އެގޮތުން ބަލާ އިރުގަ ޤިޔާމަތް ދުވަހުގަ އެއްކަމަކީ މި މަރުވުމަށް ފަހުގަ ޤިޔާމަތް މި ވަނީ ތާޅަފިލި ފުންމަވާލެވި ހުރިހާ ދިރުމެއް، ހުރިހާ މަޚްލޫޤާތަކެއް ނެތިގެންދާނެ. އެހެންވީމަ އެއްކަމަކީ ހުރިހާ އެއްޗެއް މަރުވެ ނެތި ދިޔުމަށް ފަހުގަ، އަލުން ބަލުން ދިރުއްވޭ ކަމަށް ގަބޫލު ކުރުން. އެހެންވީމަ އާޚިރަތް ދުވަސް އަންނާނެ ދުވަހެއްކަން ގަބޫލު ކުރުމާ އެކުގަ، އަލުން ބަލުން ދިރިގެން އަންނާނެ ކަމަށް ގަބޫލު ކުރުން. އެއީ އެއްކަންތައް. އަނެއް ކަމަކީ، ހިސާބު ބެއްލެވި ޖަޒާ ދެއްވާނެކަން ގަބޫލު ކުރުން. އެހެންވީމަ އާޚިރަތް ދުވަހަށް އީމާންވުމުގެ ތެރޭގަ ދެވަނަ ކަމަކީ، ޖަޒާ ހިސާބު ބެއްލެވޭނެ ކަން. ﷲ ޢަދުލުގެ ތިލަފަތް ބަހައްޓަވާނެ. އެދުވަހުގަ ޢަމަލުތައް ކިރިގެން ދާނެ. ހެޔޮ ކޮޅަށް ބަރުވި މީހާޔަށް ކަނާތުން އެމީހާގެ ފަތް ލިބޭނެ. އެމީހާގެ ޢަމަލުތައް ނުބައި އަތަށް ބަރުވި މީހާގެ ފަތް ވާތުން ލިބިގެން ދާނެ. އެހެންވީމަ، އެދުވަހުން ޢަމަލުތައް ކިރިގެން ދާނެ ކަމާ، މި ހިސާބު ބެއްލެވި ޖަޒާ ލިބޭނެ ކަން އެއީ ދެވަނަ ކަމެއްގެ ގޮތުގަ ގަބޫލު ކުރަން. ތިންވަނަ ކަމެއްގެ ގޮތުގަ އާޚިރަތަށް އީމާންވުމުގެ ތެރޭގަ ހިމެނޭ، އެދުވަހުން ހިސާބު ބެއްލެވި މީސްތަކުން ސުވަރުގެޔަށް ނުވަތަ ނަރަކަޔަށް ވަންނާނެ ކަމާ، އެތަނުގަ ދެން އަބަދަށް ނިމުމެއް ނުވާ ގޮތަށް އެތަނުގަ ވާނެ ކަމަށް. އެހެމަ ސުވަރުގެ ވަދެވިއްޖެ މީހަކު، فمن زحزح عن النار وأدخل الجنة فقد فاز. އެހެންވެގެން ﷲ ވަޙީ ކުރައްވާފައިވަނީ، ނަރަކައިން މިންޖު ކުރެވި، ސުވަރުގަ ވަދެއްޖެ މީހާ ކަނޑައެޅިގެން ކާމިޔާބު ވެއްޖެ. އެއީ ހަގީގީ ކާމިޔާބު. ތާ އަބަދަށް ނިޢުމަތުގަ. އެގޮތް ނުވެއްޖެ މީހާ ތާ އަބަދު ނަރަކާގެ ތެރޭގަ އެމީހާ ހުންނަން ޖެހޭނެ. އީމާނުގެ އަހުލުވެރިއެއް ވެއްޖެއްޔާ، މުއުމިނެއް ވެއްޖެއްޔާ، އެމީހާޔަށް ލިބޭ ސަޒާއެއް ޢަޒާބެއް ލިބުމަށްފަހުގަ ކޮންމެސް ދުވަހަކުން ސަލާމަތްވުމުގެ ފުރުޞަތު އޮންނާނެ. އެހެން ނަމަވެސް، ކާފަރެއް ވެއްޖެއްޔާ، އީމާން ނުވާ މީހެއް ވެއްޖެއްޔާ، އެމީހާޔަށް އެ ފުރުޞަތެއް ލިބިގެނެއް ނުދާނެ. އާޚިރަތް ދުވަހަށް އީމާންވުމުގެ ތެރޭގަ ޢިލްމުވެރިން ހިމަނުއްވާ މަރުވުމަށް ފަހުގަ ހިނގާނެ ހުރިހާ ކަމެއް. މަރުވުމަށް ފަހުގަ ކަށްވަޅުގެ ފިތުނަވެރިކަން، ކަށްވަޅުގެ ފިތުނާގެ މުރާދަކީ، ކަށްވަޅުގަ ވެވޭ ސުވާލުތަކަށް ޖަވާބު ދިނުމުގަ އެ ކުރެވޭ އިމްތިޙާނު. އަޅުގަނޑުމެން މި ފޮތް، މި ކުޑަކުޑަ ފޮތް އެކުލެވިގެން ވަނީ ކަށްވަޅުގެ ތިން ސުވާލުގެ މައްޗަށް. އެހެންވެ، އެ ތިން ސުވާލު އެއީ އަސްލުގަ ކަށްވަޅުގެ ފިތުނަ ނުވަތަ އިމްތިޙާނު. އެހެންވެ، އެވެސް މި އީމާންވުމުގެ ތެރޭގަ، އާޚިރަތަށް އީމާންވުމުގެ ތެރޭގަ ޢިލްމުވެރިން ހިމަނުއްވާ ކަމެއް. ހަމަ އެގޮތަށް މި ކަށްވަޅުގެ ޢަޒާބާ ސަވާބު. އެހެންވެ، ނިޢުމަތާ ޢަޒާބު އެ ދެގޮތަށް އެބަ ދިމާވޭ. ރަނގަޅު މީހުންނަށް ނިޢުމަތް، ނުބައި މީހުންނަށް ޢަޒާބު އެބަ ލިބޭ. އެހެންވެ، އެކަން ވެސް އެބައޮތް އީމާންވުމުގެ ތެރޭގަ ހިމެނިގެންވޭ. ދެން މި އީމާން ކަމުގެ ރުކުންތަކުގެ ތެރެއިން މި ދެން އެންމެ ފަހު ކަމެއްގެ ގޮތުގަ މުޞައްނިފް ވިދާޅުވަނީ، وتؤمن بالقدر خيره وشره. މި މިންވަރަށް އީމާން ވުމޭ، ހެޔޮ މިންވަރާ ނުބައި މިންވަރަށް. ކޮބާ ހެޔޮ މިންވަރަކީ، ކޮބާ ނުބައި މިންވަރަކީ؟ ހެޔޮ މިންވަރަކީ ތިމާ ރުހޭ ގޮތަށް ކަންތައް ވެގެން ދިޔުން. އެއީ ހެޔޮ ގޮތް، އެމީހާގެ ނިސްބަތުން އެމީހާ ބޭނުންވާ ގޮތް. މިސާލަކަށް އިމްތިޙާނަކުން ފާސްވުން، ދަރިޔަކު ބޭނުންވެފަ ހުރި މީހަކަށް ދަރިއެއް ލިބުން، އެމީހާ މިސާލަކަށް ވިޔަފާރީގަ ކާމިޔާބާ ކުރިއެރުން ލިބުން، އެމަ ބޭނުންވާ ގޮތް އެއީ ހެޔޮ މިންވަރު. އެ މިންވަރު ވެގެން އެ އައީ ހެޔޮ ގޮތް އޭނަޔަށް އޭނަ ބޭނުންވާ ގޮތް، އެންމެ ރަނގަޅު ގޮތް. އަނެއް ގޮތަކީ ނުބައި މިންވަރު. ނުބައި މިންވަރަކީ އެއީ އެމީހާ ބޭނުންވާ ގޮތް ނޫން ގޮތަށް ކަންތައް މެދުވެރިވެގެން ދިޔުން. މިސާލަކަށް ގާތްތިމާގެ މީހަކު ނިޔާވުން، އޭގެ ވޭން، އޭގެ ހިތާމަ ހިތްދަތިކަން އޭނައަށް ލިބިގެންދާނެ. ނުވަތަ ބަލިވުން، ނުވަތަ ބޮޑު ގެއްލުމެއް، މިސާލަކަށް ވިޔަފާރި ކަހަލަ ކަމެއްގަ ދިމާވުން ކަހަލަ ކަންކަމަކީ، އެއީ ނުބައި މިންވަރު. އެ ނުބައި މިންވަރު އެ ބުނަނީ އެމީހާގެ ނިސްބަތުން އޭނަޔަށް އެއީ އެންމެ ރަނގަޅު ގޮތަކަށް ނުވެ އެކަން އެ މެދުވެރިވި. އެކަމަކު އެކަން މެދުވެރިވުމުގަވެސް އިލާހީ ޙިކުމަތެއް އޮވެދާނެ. ކޮންމެއަކަސް މި ހަ ކަންތަކަށް ދަލީލެއްގެ ގޮތުގަ މުޞައްނިފް މުޙައްމަދު ބިން ޢަބްދުލް ވައްހާބް ރަޙިމަހުﷲ ތަޢާލާ ގެންނަވާފަ ވަނީ އަލްބަޤަރާ ސޫރަތުގެ 285 ވަނަ އާޔަތް. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، آمن الرسول بما أنزل إليه من ربه. ރަސޫލާ އީމާން ވިޔޭ، އެކަލޭގެފާނުގެ މައްޗަށް ބާވާލެއްވުނު، އެކަލޭގެފާނުގެ ވެރި ރައްބުގެ ޙަޟްރަތުން ބާވާލެއްވުނު އެއްޗަށް އީމާން ވިޔޭ. والمؤمنون، އަދި މުއުމިނުން ވެސް. އެހެންމަ ވަޙީއަށް ޤުރުއާނަށް އީމާން ވޭ ރަސޫލާ ވެސް އަދި މުއުމިނުތަކުން ވެސް. كل آمن بالله، އެ ހުރިހާ ފަރާތެއް ވެސް އީމާން ވިޔޭ. ކޮން ފަރާތަކަށް؟ بالله، ﷲ އަށް، وملائكته، އެކަލާނގެ މަލާއިކަތުންނަށް، وكتبه، އެކަލާނގެ ބާވާލެއްވި ފޮތްތަކަށް، ورسله، އެކަލާނގެ ފޮނުއްވި ރަސޫލު ބޭކަލުންނަށް. ދެން ވަޙީ ކުރައްވަނީ، لا نفرق بين أحد من رسله. އެ ރަސޫލު ބޭކަލުންގެ މެދުގަ ތިމަންނަމެން ތަފާތެއް ނުކުރަމޭ. މި ތަފާތު ނުކުރާ ނުކުރުމަކީ އީމާން ވުމުގަ، ބޭފުޅުންނެއް އޮޅުވާ ނުލައްވާތި، އީމާން ވުމުގަ އަޅުގަނޑުމެން ތަފާތެއް ނުކުރަން. ހުރިހާ ބޭފުޅުންނަސް އަޅުގަނޑުމެން އީމާން ވަމު. އެކަމަކު މާތްކަމުގަ އަޅުގަނޑުމެން ތަފާތު ކުރަމު. އެއީ ޤުރުއާނާ ސުންނަތުގަ އެ ތަފާތު އޮތީމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މަގާމަކީ ހުރިހާ ރަސޫލު ބޭކަލުންނަށްވުރެން ވެސް މަތިވެރި މަގާމެއް. ޤިޔާމަތް ދުވަހުން الشفاعة الكبرى، ބޮޑު ޝަފާޢަތުގެ އިޒުނަ ލިބޭ ހަމައެކަނި ފަރާތަކީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެހެންމަ އެގޮތުން ދަރަޖާގެ ގޮތުން ތަފާތު އުލުލް ޢަޒުމުގެ ފަސް ރަސޫލު ބޭކަލުން އެހެން ރަސޫލު ބޭކަލުންނަށްވުރެން މާ މަތިވެރިވެގެންވޭ. އެކަމަކު، ހުރިހާ ރަސޫލު ބޭކަލުންނަށްވެސް އަޅުގަނޑުމެން އީމާންވަމު، އެހެންވެ އީމާންވުމުގަ ތަފާތެއް ނުކުރަމޭ. وقالوا، އެބޭކަލުން ބުނޭ، މުއުމިނުތަކުން ބުނޭ، سمعنا وأطعنا، ތިމަންނަމެން އަޑުއަހާފީމޭ، އަދި ކިޔަމަން ވެއްޖައީމޭ، غفرانك، އިބަ ﷲ ޙަޟްރަތުން ފާފަ ފުއްސެވުމަށް އެދެމޭ، ربنا وإليك المصير، ހައްދަވާ ގެންގުޅުއްވާ އިލާހޭ، އިބަ އިލާހުގެ ޙަޟްރަތަށޭ އެނބުރި ރުޖޫޢަވުން ވަނީ. އެހެންމަ މި ހުރިހާ މި ހަ ރުކުނުގެ ތެރެއިން، ހަ ކަންތަކުގެ ތެރެއިން ފަސް ކަންތައް މި އާޔަތުގަ އެބަ އޮތް. ދެން މި ޤަޟާ ޤަދަރުގެ ނުވަތަ މިންވަރުފުޅަށް އީމާންވުމުގެ ދަލީލެއް ގޮތުގަ ވަކިން އެހެން ދަލީލެއް މުޞައްނިފް ވިދާޅުވަނީ، ودليل القدر قوله تعالى، މި ޤަޟާ ޤަދަރަށް އީމާންވުމުގެ ދަލީލަކީ، ﷲ ތަޢާލާގެ މި ވަޙީ ބަސްފުޅެއް އަލްޤަމަރު ސޫރަތުގެ 49 ވަނަ އާޔަތް، إنا كل شيء خلقناه بقدر. ހަމަކަށަވަރުން ތިމަން އިލާހު ހުރިހާ އެއްޗެއްވެސް އުފެއްދެވީ މިންވަރަކަށޭ، މިންވަރު ކަނޑައެޅިގެން ވާ ގޮތުގަ. އެހެންވީމަ ކޮންމެ ކަމަކަށްވެސް މިންވަރު ކަނޑައެޅިފައިވޭ. އެހެންމަ ޤަޟާ ޤަދަރަށް އީމާން ވުމުގެ ތެރޭގަ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، މީ ވަރަށް ސީރިއަސް މައްސަލައެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ދެކެން ޖެހޭ ކަމެއް. ވަރަށް ގިނަ ބޭފުޅުން މަގު އޮޅިގެންދާ ކަމެއް ޤަޟާ ޤަދަރަށް އީމާން ވުމުގެ މައްސަލަޔަކީ. ޤަޟާ ޤަދަރަށް އީމާން ވުމުގަ އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހޭ ކަންތައްތަކެއް އެބަހުރި. އެއްކަމަކީ، ހުރިހާ ކަމެއް ﷲ ދެނެވޮޑިގެންވާކަން. ވީހާ ކަމަކާ، ވާނެހާ ކަމަކާ، ހުރިހާ ކަމެއް އެކަލާނގެ ދެނެވޮޑިގެންވާކަން. އަނެއް ކަމަކީ، އެކަލާނގެ ޢިލްމުގެ ތަނަވަސްކަމާ ހެދި، އެކަލާނގެ ހުރިހާ ކަމެއް ވަނީ ލިޔުއްވާފަކަން. ވާނެ ހުރިހާ ކަމެއް އެކަލާނގެ ލިޔުއްވާފަކަން. ތިންވަނަ ކަމަކަށް، އެއްވެސް ކަމެއް އެކަލާނގެ އިރާދައިން ބޭރުން ނުހިނގާކަން. އިރާދަ މަޝީއަތުން ނޫނީ ނުހިނގާކަން. އިރާދާގެ ދެވައްތަރެއް އެބައޮވޭ. އެއީ އިރާދަ ކައުނިއްޔާ، އިރާދަ ޝަރުޢިއްޔާ. އިރާދަ ކައުނިއްޔާޔަކީ އެއީ ކާއިނާތުގެ ހިނގަމުންދާ ކަންކަން. އެޔަކުން އަދި ކޮންމެހެން ލާޒިމެއް ނޫން، ﷲ ތަބާރަކަ ވަތަޢާލާ ލޯބި ކުރައްވާ ކަމަކަށް އެކަން ވާކަށް ކޮންމެހެން ނުޖެހޭ. އެހެންނަމަވެސް ކާއިނާތުގެ ހިނގާ ހުރިހާ ކަމެއް ހިނގަނީ އެކަލާނގެ ކުޅަދުންވަންތަ ކަމުން، އެކަލާނގެ އިރާދަ، އެ އިރާދަ މި ކިޔަނީ އިރާދަ ކައުނިއްޔާ. މިސާލަކަށް، މީހަކު މީހަކަށް އަނިޔާ ކުރުން ދުނިޔެ މަތީގަ ހިނގަނީ، އެއީ އިރާދަ ކައުނިއްޔާގެ ދަށުން. އަނެއް ވައްތަރަކީ އިރާދަ ޝަރުޢިއްޔާ، އެއީ ﷲ ލޯބި ކުރައްވާ ކަންތައް. މިސާލަކަށް އެކަލާނގެ އަޅަކު ނަމާދު ކުރަނީ، އެއީ އިރާދަ ޝަރުޢިއްޔާގެ ތެރެއިން ހިނގާ ކަމެއް، އެކަލާނގެ އިރާދަފުޅުން އެއީ އެކަލާނގެ ލޯބި ކުރައްވާ ކަމެއް. އެހެންމަ މި ކަންކަން އަޅުގަނޑުމެންނަށް އެނގެން ޖެހޭނެ. ދެން މިއާ އެކުގަ އަޅުގަނޑުމެންނަށް އެނގެން ޖެހޭ ވަރަށް މުހިއްމު ހަގީގަތަކީ، ﷲ ތަބާރަކަ ވަތަޢާލާ ލިޔުއްވާފަ ވީ ކަމުގަ ވިޔަސް އެއްވެސް ފަރާތަކަށް މަޖުބޫރު ކުރައްވާފައެއް ނުވާކަން އެއްވެސް ކަމެއް ކުރާކަށް. މި އަޅުގަނޑުމެންނަށް އެނގެން ޖެހޭ ވަރަށް މުހިއްމު ހަގީގަތެއް. ބައެއް ބޭފުޅުން ދެން ލިޔެފަ އޮތް ގޮތަކަށް ނޫންހޭ ދާނީ، އެހެންވީމަ ތިމަންނާ އެއްވެސް ކަމެއް ކުރާކަށް ނުޖެހޭނެ. ބައެއް ފަހަރަށް މިކަން ގެންނަނީ ހެޔޮ ކަންކަން ނުކުރުމަށް ބަހަނާއެއްގެ ގޮތުގަ. އެކަމަކު ދުނިޔަވީ ގޮތުން ކުރާ ހުރިހާ ކަމެއް ކުރޭ. މިސާލަކަށް ލިބިފައި ރިޒްގެއް ލިބޭނެ ކިޔާފަ ގޭގައެއް ނުހުރޭ. ކައިވެނި ކުރެވެން އޮތް މީހަކާ ކައިވެނި ކުރެވޭނެ ކިޔާފަކާ ގެޔަކު ނުހުރޭ. އެކަމަކު ހެޔޮ ކަންކަން ކުރަން ބުނީމަ، ނުބައި ކަންކަމުން ދުރުވާށޭ ބުނީމަ ބަހަނާއެއްގެ ގޮތުގަ ޤަޟާ ޤަދަރު ހަދާތަން އެބަ އާދޭ. އެހެން އެކަން ކޮށްގެން ނުވާނެ. ޢުމަރުގެފާނުގެ ގާތަށް ވައްކަން ކޮށްގެން މީހަކު ގެނެވުނީމަ، އެކަހަލަ ދޮގު ބަހަނާއެއް ހެދީ، ޚަލީފާއޭ ތިމަންނާ ޤަޟާ ޤަދަރުގަ އޮތީމެއް ނޫންހޭ ވައްކަން މި ކުރެވުނީ. ޢުމަރުގެފާނު ކޯފާވެގެން ވިދާޅުވީ، ޤަޟާ ޤަދަރުގަ އޮތީމޭ ތިބާގެ އަތްވެސް ބުރިކުރާނަމޭ. އެހެންވީމަ ޤަޟާ ޤަދަރު މަތިކޮށްފަ އެގޮތަށް ކަންތައް ކޮށްގެން ނުވާނެ. އެއީ ސިއްރެއް. އަޅުގަނޑުމެންނަކަށް ނޭނގެ ކޮންގޮތަކަށް ކަމެއް އޮތީ. އަޅުގަނޑުމެންނަށް އޮތީ ޢަމަލު ކުރަމުން ދިޔުން. އެއްވެސް މީހަކަށް މަޖުބޫރެއް ނޫން. ނަމާދަށް މިސްކިތަށް އަންނަ މީހާވެސް އަންނަނީ އިޚްތިޔާރުގަ. ނުބައި ޢަމަލުތައް ކުރާ ތަންތަނަށް ވަންނަ މީހާވެސް ވަންނަނީ އެމީހާގެ ހަމަ ފުލް އިޚްތިޔާރުގަ. އެހެންވީމަ، އެއްވެސް މީހަކަށް މަޖުބޫރު ކަމެއް ނެތް. ﷲ މޮޅަށް ދެނެވޮޑިގެން ވާތީ އެކަލާނގެ ޢިލްމުގަ އެ ހުރިހާ ކަމެއްވެސް ހުރީ. މި ވަގުތު ކުޑަވާތީއާ އެކުގަ އަޅުގަނޑަށް ހިތަށް އަރަނީ ދެން އޮންނަ ބައިގެން ކުރިއަށް ދެވިދާނެ ބާއޭ. މި އަސްލުގެ ބާކީ ބައި އަޅުގަނޑު ދަންނަވާލާފަ ނިންމާލާނަން. މި މުޞައްނިފް ރަޙިމަހުﷲ ތަޢާލާ ވިދާޅުވަނީ، وإذا قيل لك ما الإحسان؟ ތިބާ ކުރެން އިޙްސާންތެރިކަމަކީ ކޮބާތޯ އެހިއްޖެއްޔާ، فقل ވިދާޅުވާށޭ، أن تعبد الله كأنك تراه فإن لم تكن تراه فإنه يراك. އެއީ ތިބާ ﷲ އަށް އަޅުކަން ކުރުމޭ، ތިބާއަށް ﷲ ފެންނަ ފަދައިން، ތިބާއަށް އެކަލާނގެ ނުފެނުނަސް، އެކަލާނގެ ތިބާއަށް ބައްލަވާ ވޮޑިގެންވޭ. އިޙްސާންތެރިކަމުގެ މާނަވެސް ޙަދީޘް ޖިބްރީލުގަ، ޖިބްރީލުގެފާނު ކުރެއްވި ސުވާލުގެ ޖަވާބުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވި. މީގެ ދަލީލެއްގެ ގޮތުގަ މުޞައްނިފް ވިދާޅުވަނީ، والدليل قوله تعالى، މީގެ ދަލީލަކީ ﷲ ތަޢާލާގެ މި ވަޙީ ބަސްފުޅެއް، އައްނަޙްލު ސޫރަތުގެ 128 ވަނަ އާޔަތް ވިދާޅުވަނީ، إن الله مع الذين اتقوا والذين هم محسنون. ހަމަކަށަވަރުން ﷲ ތަޢާލާ ވަނީ مع الذين اتقوا، ތަޤްވާވެރިވާ މީހުންނާ އެކުގައި، އަދި والذين هم محسنون، އިޙްސާންތެރިންނާ އެކުގައި. އެ މި އިޙްސާންތެރިކަމުގެ މާނަޔަކީ ކޮބާ؟ ﷲ އަށް އަޅުގަނޑުމެން އަޅުކަން ކުރުން، އަޅުގަނޑުމެންނަށް އެކަލާނގެ ނުފެނުނަސް، އެކަލާނގެ އަޅުގަނޑުމެންނަށް ބައްލަވާ ވޮޑިގެން ވާކަން އެނގިގެން ފެންނަ ފަދައިން އަޅުގަނޑުމެން އަޅުކަން ކުރުން. وإذا قيل لك منكر البعث كافر، އަލުން ދިރުވޭނެ ކަމަށް އިންކާރު ކުރާ މީހާ ކާފަރުވާނެހޭ ތިބާޔާ މީހަކު ސުވާލު ކޮށްފިއްޔާ، فقل، ޖަވާބުގަ ވިދާޅުވާށޭ، نعم، އާއެކޭ. والدليل، އޭގެ ދަލީލަކީ، قوله تعالى، ﷲ ތަޢާލާގެ މި ވަޙީ ބަސްފުޅޭ، زعم الذين كفروا، ކާފަރުވި މީހުން ހީކުރިއޭ، أن لن يبعثوا، އެމީހުން އަލުން ދިރިގެންނެއް ނުދާނެ. قل، ކަލޭގެފާނު ވިދާޅުވާށޭ، بلى، އަދި ކިއެއް ހެއްޔޭ؟ وربي، ތިމަންނަގެ ރައްބު ގަންދީ ވިދާޅުވަމޭ، لتبعثن ثم لتنبؤن بما عملتم وذلك على الله يسير. ތިޔަބައިމީހުން އަލުން ދިރިގެން އަންނާނެ. ދެން އޭގެ ފަހުގަ ތިޔަބައިމީހުންނަށް ތިޔަބައިމީހުން ކުރި ކަންތަކުގެ ޚަބަރު ދެވޭނެ. ހިސާބެއް ލެވި އެ ކަންތައްތައް ހިނގާނެ ވާހަކަ. وذلك على الله يسير. އެކަމަކީ ﷲ އަށް ވަރަށް ފަސޭހަ ކަމެކޭ. އެހެންވީމަ މި ހިސާބުން އަޅުގަނޑުމެންނަށް މި ދެވަނަ އަސްލު ނިމިގެން މިދަނީ ދީނަކީ ކޮބާތޯ؟ ކަށްވަޅުގަ ކުރެވޭ ދެވަނަ ސުވާލަކީ ތިބާގެ ދީނަކީ ކޮބާތޯ؟ އެހެންވީމަ އެއާ ބެހޭގޮތުން މުޞައްނިފް ދަލީލުތަކުގެ އަލީގަ އިސްލާމް ކަމަކީ ކޮބާކަން، އީމާން ކަމަކީ ކޮބާކަން، އިޙްސާން ކަމަކީ ކޮބާކަން ވަރަށް ރަނގަޅަށް ބަޔާން ކޮށްދެއްވާފި. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ ފުރިހަމަ އީމާނުގެ އަހުލުވެރިން ކަމުގަ ލައްވާ، އިޙްސާންތެރިކަމާ އެކުގަ އަޅުކަން ކުރުމުގެ ހެޔޮ ތައުފީޤު ﷲ މިންވަރު ކޮށްދެއްވާށި. މިހިސާބުން މިރެއަށް ނިންމާލާނަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.